Ready. 일단 그 트랜지션 구간에서 힙이 빠져버리는 게 가끔 저의 단점이거든요. 네, 너무 회전이 저는 많은 편이다 보니까 가끔씩 타이밍 안 맞으면 이렇게 빠져버려서 이 오른쪽에서 좀 푸시해주면서 힙을 좀 더 리드해주는 느낌을 가질 때 굉장히 효과적인 연습 방법이에요. 사실 그거 하고 볼 치면 되게 잘 맞거든요. 근데 효과가 한 3알 간다는 거. Ready. 아, 트랜지션만 잘 되면 이렇게 잘 맞는데. 아, 그래도 아까보다 낫네요. 이 정도 우측은 괜찮겠죠? 얼마나 오른쪽 간 거야? Ready. 허리야. 어디 가세요? 이런. Ready. 엄청 뒤에서 남아치네. Ready. 허리야. 주엽이 고리 왜 이렇게 안 나가?
거리가 줄었어 드라이버가. 200밖에 안 가. 그냥 Ready. 타이밍만 잡고 톡톡 쳐야겠다. 그냥 이렇게만 치면 되지 뭐. 그만. 아이고 어리야. 아이고. Ready.